เป๋นพยานหลักฐานได้ หอยมันไห้จริงๆ บ่เจื้อไปฟังเต๊อะ เนี่ย เศรษฐีก็ไปฟัง เออ หอยไห้แต๊ หอย มึงไปฮ้องป้อมึงมา ไปฮ้องป้อมึงมา เพราะว่าเศรษฐีนั่นอยู่เฮือนแหมหลังหรอก ฮ้องป้อมึงมาแล้วอี้ อี่น้อยส้มเสี่ยวก็ไปฮ้องป้อมัน ป้อมันก่ำลังอ่านหนังสือพิมพ์เนาะ นอนนั่งอ่านหนังสือพิมพ์ติดหั้น อี่ป้อ มาก่อน มาเฮือนอี่แม่ก่อน นี่หยังอี่น้อย อี่ป้อ ไปฟังหอยมันไห้ ก๋วยหอยตี้แม่ยับมาขังเนี่ย ไห้ฮือฮือแฮ่แฮ่ อี่ป้อเหย เออ อี่ป้อไปฟังเหรอ ฮะ อี่นี่โวต๋ายเหรอ จะตบปาก อี่นี่โวต๋าย เอี้ยวปากไปเลย ตี้จะตบปากมึงนะ หอยตี้ไหนมันจะมาไห้หั้น ยามนั้นปรากฏว่าหมา หมาตี้ป้อเศรษฐีเลี้ยงไว้นั่นนะ นอนปื๊นโต๊ะหั้นเหรอ มันได้ยินปู่เศรษฐีว่า คือลูก หมาก็อู้ขึ้นมาว่า แต๊นะก่ะป้อเศรษฐี เฮ้ย เออ แต๊นะก่ะ แต่ก่อนนะ ข้าก็เป๋นพญาเจ้าเมือง เมืองนึ่งเหมือนกั๋นนะ ทหารตังหลายไปเอาหอยมาแก๋ง วันตึงวัน บาดเดี่ยวนี้เมื่อข้าต๋ายไปแล้ว ข้าก็ไปตกมรณะ และจาตินี้เศษกรรมก็ยังปาหื้อข้ามาเป๋นหมาของบ้านป้อเศรษฐีเนี่ย แม่นนะ หอยมันไห้นะ เจื้อ โอ้ อี่น้อย หมาก็อู้แต๊อี่เหย ปู่เศรษฐี วันเนี่ยเศรษฐีก็ไปได้ยินหอยไห้ไห้จ่มๆ ก็ไปได้ยินหอยก็มาไห้ไห้จ่มๆ โอ้ เนี่ย อี่ปอย เออ ตั้งนี้ไปจะไปเอาหอยขึ้นเฮือนมาแหมซ้ำ เอาไปปล่อยหมดเลย บ่กิ๋นละ จริงๆ ถ้าจะออกมา ห้ามเอาหอยมาแก๋งแถมเน่อ เอาไปปล่อยเดี๋ยวนี้ เนี่ย อี่ก็เลยได้เอาหอยไปปล่อย แล้วก็เข้าวัดฟังธรรม จากนั้นครอบครัวก็อยู่ดีกั๋นขึ้นมา นี่คือเอาเรื่องหอยไห้ อาตมาเอามา วันนี้ก็ไปก่อน ทำนิทานธรรมเรื่องหอยไห้นี่นะ นี่เอาต๋ำรานึ่งก่อน แถมกำมันจะมีจากมันแถมต๋ำรานึ่ง อันนั้นเป๋นเนี่ยแม่ๆ เอาหอยมาขังนะ เออ มัน นี่ จบแล้วเน่อ อนุโมทนากับเจ้าภาพก๋านเตสน์ก๋านธรรมในวันนี้ ท่านผู้ใดได้ทานก็ขอหื้อมีแต่ความสุขความเจริญเน่อ นิทธิตัง กิริยาสังวะ จากห้องเหตุธรรมเตสน์เตสน์ อันนี้ จบไป ศรัทธาญาติโยม เออ บางพ่องก็บอก เอ้ย อาจ๋ารย์จะไปเตสน์ เจ้าอินดูมา เออ โอ้ บ่ตันตี้จะได้เปิดไปแล้ว เออ เหลือแถม 4 นาที บ่ตันแล้วเน่อ วันนี้เนาะ เอากั๋นแล้วกั๋นเน่อ ศรัทธาญาติโยมฮับปอนกั๋นแล้วกั๋น วันนี้บ่ได้เปิดสายก็จะไปว่ากั๋นเน่อ เนื่องด้วยเวลามันจ๋ำกัด เวลามันน้อย เวลามันน้อยเดียวเนาะ คงบ่ว่ากั๋นเนาะ เอาฮับปอนเน่อ ยะถา วาริวหา ปูรา ปริปูเรนติ สาครัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว ธรรมก็เตศน์ละ ปอนก็ปานละ จะมาเปิดสายก็บ่ตันแล้ว เนื่องด้วยเวลามันจ๋ำกัด เวลาเดียว ศรัทธาญาติโยมเหย ขอโต้ษเน่อ ก็มันเนี่ยยาก ก็มันเนื้อความมันมาอย่างอั้น เนื้อความมันยาว มันก็ต้องยาวต๋ามหน้านี้ จะไปตัดตั๋วใดก็บ่ได้อะ ตัดตั๋วใดก็เสียอรรถรสเนี่ยเหมาะ มันก็ต้องได้เล่าอย่างเงี้ยกั๋นเนาะ ไม่เป็นไร โอกาสหน้ายังมีเนาะ โอกาสหน้ายังมี ก้อยเอามาอู้กั๋นใหม่ ก้อยเอามาอู้กั๋นใหม่ ต่อจากอาตมาจะเป๋นพระคุณเจ้าสัง จาก เป๋นผู้ เรื่อยๆ แล้วก็ หยัง อ่ะ กำเดียวก็ฟังพระคุณเจ้าจากลำปาง แล้วก็ฟังปู่ของอาตมา หลวงปู่ดอย เปิ้นจะได้มาเล่าสารธรรม เมื่อค่ำเมื่อคืนบื้น 2 ทุ่ม ก็ถ้าฟังไปเรื่อยๆ เนาะ ก็ก่อนตี้อาตมาจะหมดเวลานี้ก็จะไปลืมเน่อ ย้ำเตือนกั๋นวันตี้ 20 นี้เน่อ วัด สถาบันธรรมาภิวัฒน์สบเติ๋น แม่เมาะลำปาง เปิ้นก็จะมีก๋านหล่อเตียนจ๋ำนำพรรษากั๋นขึ้น ตี้วัดของต้านอาจ๋ารย์สาธิต ธีรปัญโญเน่อ ศรัทธาญาติโยมก็จะไปลืม ถ้าใผได้ไปก็ไปฮ่วมกั๋น ใผบ่ได้ไปก็ยกมือสาธุก๋าน ยกมืออนุโมทนาสาธุบุญกุศล ยกมือขึ้นสาธุ พร้อมกั๋นดังๆ สาธุ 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 ถ้าต้านบ่ได้ไปก็ยกมือสาธุกั๋นเน่อ เอาแล้ว มาเวลาหมดเลย อาตมาก็จะได้ลากั๋นแต๊ๆ ละ วันพูกก้อยปะกั๋น 3 โมง ทำบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน วันพูกก้อยปะกั๋นแถมใหม่เน่อ วันนี้ เป๋นของศรัทธาญาติโยมจุผู้จุคน กิ๋นข้าวหื้อลำๆ กิ๋นข้าวหื้อลำๆ เน่อ ข้าวหื้อลำๆ ศรัทธาญาติโยมตี้ยังบ่ได้กิ๋นข้าวก็กิ๋น กิ๋นแล้วฟังรายก๋านอื่นต่อไป อาจารย์ศรี จัตตาโร ธัมมา วัฑฒันติ อ่ะ ตอน